น บ๊ายบาย เมือแล้วพี่น้องเอ้ย ซุมแม่ย่าเมือแล้ว อยู่ดีมีแฮง เดินทางปลอดภัยเด้อ เบิดสุผู้สุคน ขนาดเขามายังบ่จักทางแล้ว โอ้โห คือว่าไกลแต่ว่าไกลทางดำ บัดเขามาเอาลิบๆ 15 กิโลจากทางดำลงมานะ แต่ว่าเขามีแผนสิเฮ็ดทางย่างแล้วนี่นั่น ปีหน้า ปีหน้ามาใหม่ เพราะว่าอันนี้เขาเจ้าเฮ็ดคอนกรีตนี่ เขาก็แล้วเมื่อวานเมื่อซืนนี่ ทางเข้าบ้านก็ตัวนี้ อันนี้มันทางซอย ผูกคันบ้านเขาพุ่น โดย ถ่าเอาเด้อ ถ่าเอาเด้อ น้ำอันนั้นนะ อยู่ดีมีแฮง เพิ่นบ่ได้อยู่อันนั่นซ้ำพี่น้องเอ้ย กราบสวัสดีเด้อคน เจ้าสาวยังบ่ทันได้กินข้าวกินน้ำ เฮ้ย เมือแหละ แลงๆ ขึ้นมาใหม่เด้อ แลงๆ ล่ะมาใหม่ สัญญาณบ่มี ขายเลข โอ้ มื้อนี้เลขไทยเนาะ สาธุ อยู่ดีมีแฮง ร่ำๆ รวยๆ กระเพาะขึ้นแล้วพี่น้องเอ้ย เดี๋ยวนี้นะ ไปเบิ่งแขกเบิ่งเรือซะก่อน เฮ้ย ตอนแลงเด้อ อีแพรวมันฟื้นอยู่บ่ มันยังบ่ทันได้มาแต่คืน เอ้ย พ่อเสี่ยวกินอิ่มอยู่บ่ อ๋อ อยากถ่ายรูปไปถ่ายพุ่นบ่ ไปถ่ายอยู่ทางพุ่นบ่เฮ้ย เสี่ยวไม่เสี่ยวค่ะเด้อพี่น้องเอ้ย อ่ะ ตอนนี้ก็กำลังจัดฮอบกันเด้อจ้า บรรยากาศในงานพี่น้องเอ้ย อลิส อลิสยกมือแกเด้ ให้ติ๊บลุงก่อนไง เออ ให้ติ๊บลุงก่อน VIP ก็มาฮอดแล้วจ้า เจ๊ออพร้อมด้วยทีมงานนะคะ เพื่อนสาวพ่อเสี่ยวพี่น้อง จากนักร้องใหม่เนี่ยบ่เคยร้องใส่คีย์บอร์ด แขกคนสุดท้ายได้นี่นะ เออ แขก VIP บรรยากาศในงานพี่น้องเอ้ย เจ้าสาวกับเจ้าบ่าวก็ออกไปฟ้อนอันปฐมฤกษ์นะคะ อิ่มอยู่บ่อ้าย อิ่มอยู่บ่ อันนี้ไอ้วัน อิ่มกันอยู่บ่จ้า FC มา แขกมาเมิดเด้อพี่น้อง ญาติเพื่อนฝูงมาเมิด ขอบคุณ ขอบคุณเบิดสุผู้สุคนนะคะ มื้อนี้นะ อบอุ่น จังซี่ก็ โอ้ย ดีใจหลาย ตื้นตัน ไปฟ้อนเฮ้ย ไปฟ้อน เบียร์นะกินนะเด้อ ก็ดีหน่อย โอ้ย มันอย่างงี้ตากูเลยไปนั่งนี่ อันนี้ก็เพื่อนสาวค่ะ โต๊ะสุดท้ายนะคะ ชุดฟินาเล่ค่ะ พร้อมลูกสาว ตอนนี้ก็ม่วนๆ ยาวๆ ไปค่ะ ขอบคุณอ้ายเอื้อยเด้อ ที่เป็นสปอนเซอร์เครื่องดื่มนำ ฮะ อุ้ย นับ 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 เบิ่งนะพี่น้อง เพื่อนสาวข่อยผูกแขนเป็นหลายแสน อย่าเว้าแนวนั้น มี มี แต่บ่ทันได้หลาย ขอบคุณหลายๆ จ้า 200,000 ขอบคุณนะคะ เพื่อนสาวเด้อพี่น้องเอ้ย เพื่อนสาวจะสมัยเฮียน เขาเฮียนนำกันค่ะ เขาจนสิได้อันลูกไผ่ลูกเขยมาแล้ว เจซีน่ะ เขาก็สิได้ผัวเนาะ นี่เด้ลูกสาวข่อยค่ะ อันนี้ก็ลูกสาว อุ้ย ก็ลูกสาวเด้อจ้ะ ปะลูกแม่ชีนะพุ้น อยู่คอกพุ้น มาเอามาครัวเด้อมึง เอาเจ้า เจ้าขายนำกัน เอากินเลย กินแน่ คือห้องก็ได้แต่อันนี้ โอ้ย ขอบคุณหลายๆ อยู่ดีมีแฮง ร่ำๆ รวยๆ เบิดสุผู้สุคนเด้อ ไผที่มาร่วมงานในมื้อนี้ก็ได้เนาะ รู้สึกเป็นเกียรติแล้วก็อบอุ่นหลายพี่น้องเอ้ย บ่ได้แบบ ไม่เคยไม่คิดไม่ฝันนะคะ ว่าจะมีงานแบบนี้จัดเด้อพี่น้องเอ้ย งานพี่งานน้องก็บ่ได้คึกคืนส่ำงานเจซีเด้อจ้า อ้ายเอื้อยน้องเบิดสุคนเป็นงานสุดท้าย อันนี้ถือว่าเป็นงานสุดท้าย อันของพี่น้อง เพราะว่าเขาก็ออกเฮือนเป็นครอบเป็นครัวเบิดแล้วเนาะ น้อง อยู่นำ อิ่มอยู่บ่เอื้อย เอื้อยใหญ่ข่อยเด้อพี่น้องเด้อ อันนี้นะ เอื้อยใหญ่ข่อยตั้งแต่แบบรุ่นบุกเบิกได้ ผู้นี้แล้ว เพิ่น มรดกโลก มรดกโลก เออ ตั้งแต่อยู่บ้านคึม โอ้ย ขอบใจหลายๆ สาธุ เอื้อยกะ ขอให้เอื้อยมันมานเด้อ ถึกเช้าถึกแลง แพงเที่ยง บ่ได้ให้เมือ มื้อนี้บ่ได้ให้เมือ นะ มื้อนี้บ่ได้ให้เมือเด้อ บ่ได้ให้เมือ เฮ้ย แต่บ่ได้เมือ จ้า เมือจังเมือ บ่ได้เมือ ได้บ่ได้เมือ บ่ได้เมือ ป้าบ่ได้เมือ เออ เออ เย็นกินเด้อ กิน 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 เอ้ย เป็นอะไร อิ่ม อิ่มอยู่บ่ งานน้อง งานนุ่งน่ะ ม่วนเด้อ ม่วนเด้อ อย่าเผาเมือเด้อ โอ้ย อลิส อลิส ป้อนลิส ป้อนน้ำปลาสีไว้ ป้อนน้ำแม่รวยเร็วๆ คือเจ้าแม่สินการนะคะ ไปเดียวเลยค่ะ ดูสภาพสิคะ เมื่อวานนี้สวยว่าซั่น มาตื่นมื้อใหม่มาผัดยืมยื้ออยู่ค่ะ โหด จนได้เข้าน้ำเกลือ กราบสวัสดีแล้วจ้ะพี่น้องเอ้ย สิต่อจากคลิปเมื่อวานนี่แหละถ่ายซะเนาะ สวัสดีตอนเช้า จบงานไปแล้วพี่น้องเอ้ย เขากำลังมาเก็บเต็นท์เก็บอิหยัง ส่วนเจซีก็ได้เพิ่งน้ำเกลือค่ะ เมื่อยพี่น้องเอ้ย เฮ้ย กว่าสิจบงานบ่ได้แม่นของง่ายพี่น้องเอ้ย อย่างกับเมื่อย พักผ่อนบ่ได้เพียงพอ ข้าวน้ำกับแทบสิบ่ได้กินเลยนะพี่น้องเอ้ย ก็เลยให้หมอมาใส่น้ำเกลือให้จั่งไคแหน่นี่ น้ำเกลือมีแฮงจ้า เพิ่นสิว่าเอะอะอะไรก็เข้าน้ำเกลือ จักสิเฮ็ดแนวใดหั้นนะ จั่งสิมีแฮง ก็เลยให้น้ำเกลือไปซะ เพิ่นก็ใส่ยมใส่ยา อาจสิจ่ายเงินค่าเต็นท์ ค่าเบียร์ เบียร์ก็เบิดไปประมาณ 25 ลังนี่แหละพี่น้องนะคะ ก็ถือว่าบ่หลายปานใดได้ส่ำนี้ ถือว่าบ่หลายปานใดสำหรับเบียร์ แต่ว่าบ่ฮู้ว่า 25 ลังนี่ก็ 9,500 แล้วนะ บัดนี้เต็นท์เพิ่นอีก ค่าเต็นท์ค่าหยังเพิ่นจักเท่าใดเด้อ ให้เพิ่นไล่รวมๆ มาซะก่อน โอ้ย ก็ถือว่าผ่านไปซะได้ด้วยดีซะพี่น้องเอ้ย ก่อนอื่นก็ต้องขอขอบคุณเด้อ ขอบคุณ FC ทุกๆ ท่านนะคะ ที่คอยสนับสนุนเจซี บ่ได้เฉพาะเจาะจง เบิดสุขุสุคนก็แล้วกันเนาะ ท่านผู้ที่เข้ามารับชมเนาะ ให้กำลังใจ คอมเมนต์ก็ไม่ได้ตอบ ก็ขอบคุณ ขอบคุณทุกคอมเมนต์ก็แล้วกันที่อวยพรเข้ามาเด้อจ้าพี่น้อง หวานน้ำตาแตกนะคะ แบบมันอันวบหนึ่งนะ แบบมันคิดมา เฮาก็บ่ได้เคยคิดว่าสิมีงานแบบนี้สำหรับเฮาเนาะ บ่ได้เคยคิดเลย บ่ได้เคยอยู่ในหัวสมองเนาะ โอ้ย แตงโมมันเน่า อันนี้ ตายแล้ว แวบหนึ่ง คิดใส่ คิดแบบ คิดบ่เห็น บ่มีแม่ประมาณนี้นี่นะ แล้วมันเลยแบบตึ้มตึ๊กกันนะ เดี๋ยวเห็นแต่ยายนีนะ แทนแม่ นั่งอยู่ข้างๆ ก็เลย อ้าย ตื้นตันไปนิดนึงนะคะ อ้าย จบไป ซุมพวกนางๆ กะแจ้งมื้อเช้านี่ เก็บเครื่องเก็บของนะคะ ล้างถ้วยล้างบ่วงแล้ว แล้วก็จั่งเฮาก็ได้กลับค่ะ ขอบคุณค่ะ ขอบคุณเพื่อนๆ กับอันลูกๆ เพิ่นเนาะ แล้วก็ลูกหลานนี่ล่ะพี่น้องเอ้ย มื้อเช้านี่เจซีตื่นมาว่าสิไปเข้าคอกหมู บ่ไหวค่ะ เมื่อย ไปเปิดน้ำใส่แล้วก็ตามหมอค่ะ นี่เฮาก็ไข้แน่ค่ะ มันเมื่อยแฮง ฝ้ายผูกแขนก็ยืมเยอะอยู่พี่น้องเอ้ย จะให้มันครบ 3 มื้อจั่งจะเอาออก เขาไล่มาแล้ว ยัง มีแต่คืนลาวไปหาลาง อีหยังก็เจ๊ลาวว่าสิเอาคืนตัวละเต็ม ตัวบ่เต็มเฮาก็จั่งอันนั้น เขาถ่ายคลิปอยู่ เอาขา ย่างเอาขาตั้งมาให้ข่อยแหน่ โลกมันถ่ายคลิปอยู่ ตอนนี้ก็พี่น้องกำลังลงมาช่วย กำลังสิพากันเก็บเนาะ ครัวหนังพี่น้องเอ้ย หนังงัวนั่นแหละจ้ะ แบ่งกันค่ะ ญาติพี่น้อง แล้วก็มาเก็บถ้วยเก็บบ่วง อะไรที่ยืมมาก็เอาไปส่งเนาะ แต่ว่าของยืมเฮาบ่ได้ยืมหลายปานใดดอก แค่หม้อสองใบกับถ้วย ถ้วยของเอื้อยเพิ่นประมาณ 100 ใบเองมั้ง นอกนั้นเพราะว่ามันเป็นของเฮาหมด พวกเตาพวกเต๋อเฮาซื้อเองหมดนั่นนะพี่น้อง โอ้ย ถือว่าจบไปด้วยดีเนาะพี่น้องเอ้ย เหนื่อยค่ะ เป็นการเป็นงานนี่เมื่อยค่ะ ฟังนี่นะนะคะ วัวสองตัวหมดนะคะ พี่น้อง จักไผได้กินได้อยากอีหยังส่ำใด เมื่อคืนนี่ก็บ่ไหว หนีเข้าไปนอนประมาณ 3 ทุ่ม ก็บ่ได้หลับดอก มันหลับบ่ได้ จนตอนนี้ยังบ่ได้หลับซะวะ หมู่เพื่อนก็จักผู้กลับตอนใด เมื่อคืนนี่ก็หลายคนอยู่นะพี่น้องเอ้ย ซุมม่วนซื่นกันเนาะ นี่ก็มีแต่รออันให้เพิ่นคิดเงินค่าเบี้ย ค่าเต็นท์ ค่าเต็นท์ แล้วก็ค่าน้ำแข็ง ค่าน้ำดื่ม พี่น้อง น้ำดื่ม อันแพ็คน้อยน่ะ แพ็คละ 12 ขวดน่ะ แพ็คน่ะ ขวดน้อยๆ ขวดพอดีส่ำนี้ แพ็คละ 25 บาทเนาะ บ้านเฮาแพ็คละ 25 บาท 200 แพ็คค่ะ หมดนะคะ อากาศมันร้อน 200 แพ็คหมดพอดีเลย ส่วนน้ำแข็งน่ะก็ โอ้โห หลายกระสอบอยู่นะ โอ้ย แบตข่อยก็เบิด น้ำแข็งนี่ก็แบบว่าสั่งมาเลย มันอากาศมันร้อน มันเปื่อยเร็วเด้อพี่น้องเอ้ย คือกินเหล้ากินเบียร์กัน โอ้ย เดี๋ยวให้เพิ่นอันไล่เงินมาซะก่อนพี่น้องเอ้ย นี่ก็ข้าวน้ำเกลือยังไม่หมดนะคะ มีอันนั้นถามเขามาว่า โอ้ย ข้าวห่อวันแรกจนได้ใส่น้ำเกลือค่ะ พี่น้อง จัดหนักจัดเต็ม โพดโพ จนหน้าซีดหน้าเซียว เบิ่งแนวนี้นะ เฮ็ดกระทบกระเทือนอีหลีหล่อ ไม่เกี่ยวเลยค่ะ ไม่ได้นะคะ ไม่ได้สักหรอกนะคะ เหนื่อยก็จะตายอยู่แล้ว ไม่มีแรงหรอก จะเอาเรี่ยวเอาแรงที่ไหน เอามา คือมีมารยาทแท้ เปิดบ่ได้บ่ โอ้ย นึกว่าผู้ใด นางงามโลก เฮ็ดหยัง สิลงมานอนอีกหรือบ่ มาสบายดีป้าลุงไว้ ไม่ได้นอนน ฮะ มาสบายดีป้าลุงหน่อยไหม สบายดี พี่อยู่ทางพี่ สบาย ไปไสมาเจ้าน่ะ มาตลาด ไปไสมา มาตลาด มาแต่ตลาด อ้าว นี่สบายดีป้าลุงเห็นบ่ สบายดี มาแต่ตลาด ขายดีอยู่บ่ ขายดี เมิดบ่สิน ขายตลาดบ้านใด บ้านพุ้น บ้านอิหยัง บ้านเฮา บ่จักชื่อบ้านซะ เฮาก็มาแต่ตลาดจีน่ากัน มาแวะเก็บเครื่องเก็บของซอยป้า จั่งขึ้น โอ้ย เนาะพี่น้อง วันนี้ก็ไม่มีอะไรมากนะคะ มาโชว์ความอะไร ความจืดชืด เมื่อวานนี้ สวยอย่างกับดารา มีแต่คนขอถ่ายรูปจนเป็นวินค่ะ พอตื่นเช้ามา ผีเข้าสิงอีกแล้ว แล้วก็ได้ใส่น้ำเกลือด้วย จั่งใดก็ขอบคุณ ขอบคุณเอฟซีทุกๆ ท่านเด้อจ้า ที่คอมเมนต์เข้ามาให้กำลังใจค่ะ อบอุ่นหลายมื้อวานนี้ เพื่อนฝูงญาติพี่น้องเนาะ บ่มีหยังเนาะ ซุมแซวกัน ม่วนซื่นโฮแซว อบอุ่นพี่น้องเอ้ย ญาติพี่น้องก็ซอยเหลือกันพึบๆ เฮ็ดเวียกเฮ็ดงาน รับแขกรับคนเนาะค่ะ ก็ถือว่าจบไปด้วยดีเนาะพี่น้องเอ้ย ก็มีแต่รอเคลียร์หนี้เคลียร์สิน โอ้ย แล้วก็จั่งสิมาขอบคุณเอฟซี เขียนรายชื่อไว้ เอฟซีทุกท่านที่ผูกแขนเนาะ แล้วก็ช่วยเหลืองานมาตลอดก็ว่าได้เนาะ สำหรับอ้ายๆ เอื้อยๆ เนาะ จั่งใดก็ขอบคุณ ขอบคุณหลายๆ เนาะ ตามคลิปหน้า เดี๋ยวเจซีจั่งสิมาอันให้เบิ่งบรรยากาศข้างนอก แบบจักเลี้ยวถ่ายหรือบ่เลี้ยวไปเกลือหมูค่ะ ตามคลิปหน้าค่ะ หายนะคะ หายไวๆ ค่ะ มื้อแลงนี่ก็จะให้ผัวฉีดยาให้อยู่ น่าจะหายค่ะ หายขาด